今日想同大家介紹下一啲大陸卡，有啲1日2日啦，或者4日8日啦，同埋有泰國、台灣、東南亞同香港年卡都有啦。同埋大陸咧，大家都想知多啲㗎啦。咁咧有唔同台嘅，頭先嗰啲咧係中國移動啦，咁呢啲係聯通嚟嘅。咁聯通都有好多日數分啦，同埋佢有1年啦、半年啦都有嘅。咁啊睇大家想要去嘅日子多唔多啦，同埋時間啦。如果大家經常想去嘅，咁就年卡係最主要多人買㗎啦。咁係備定一張喺身，咁你隨時去隨時用啦。換上去就咁開漫遊就可以用㗎啦。因為主要大陸澳門咧冇電話 number 嘅，咁佢就唔需要做登記啦。去到就咁插卡開漫遊已經可以使用㗎啦。咁如果你想要香港同大陸一齊用嘅都有嘅，咁去香港同大陸一齊用嘅卡咧，佢就需要做登記啦。咁就兩邊都可以用啦，呢啲同埋都有啲唔同嘅，係啦，香港卡又有啦。香港卡咧都要做登記啦，主要香港卡，跟住外遊卡都好多嘅。咁啊，歡迎大家嚟呢度選購啦。有嘅，都有嘅。如果你哋唔識登記嗰啲咧，我哋職員會幫你登記嘅，係啦，會幫你做埋嘅。咁啊，你唔識嗰啲咧都可以問我哋嘅，我哋會教你點樣做啦。係啊，我哋都有卡片啦，係啦，可以嚟呢個地址揾我哋啦，或者 WhatsApp 我哋啦，我哋都會幫你解答你想知嘅問題啦，或者想查詢嘅嘢啦。呢度咧仲有啲英國啊、美加密啊、韓國啊、星馬泰印啊、日本啦，日本嗰啲種類都好多嘅。咁大家想要嘅唔同日數啊、唔同擊數啊，你都可以問翻我哋啲職員啦。咁有時產品太多咧，你未必睇得晒所有嘢嘅。咁你詢問我哋係最清楚嘅。係啦，或者香港同大陸㗎啦，一齊用嘅。咁佢如果你主要咧買大陸卡咧，就唔使做登記嘅。但係如果你想要香港同大陸一齊用咧，咁就需要登記啦。係啦，咁你香港唔使用嗰啲咧，就建議買翻大陸卡啦。係啦，咁大陸年卡或者日卡咧，主要係大陸澳門嘅咧，都唔需要做登記嘅。去到就咁插卡開漫遊已經可以使用㗎啦。How long? You can on the website recharge. Yes. You data finish what next year? Yeah. But recharge the price is 200. Okay. Yeah. By the new one is 140. Yeah. Okay. Okay. One? Okay. 140. Thank you. 想要啲咩卡啊？有冇澳紐嗰啲啊？澳紐有啊，你兩個地方一齊去定係淨係澳洲啊？淨係澳洲。去幾日啊？去1個月。1個月，數據多唔多用得？如果你直澳洲嘅呢張都抵嘅，有20G高速，跟住無限，128蚊。因為20蚊，無限上網。係20G係快，跟住又無限。呢個30日。係啊，30日。你買中加就60G就2年。你增值嘅話要增。除咗30日就冇其他。15日嘅話，激數會少啲咯，係8G高速，跟住無限，1日。1日嘅。嗯。使唔使登記咩？唔需要登記嘅，去到就咁開漫遊得㗎啦。開漫遊嗯得㗎啦。係啦，冇錯。你要咩卡？ Hello，要咩？係細卡。咩 size 都有，你咩就得㗎啦。嗯。嗯，去到26年嘅3月。你给我看一下，现在我现在没有 App， 要不要充值啊？好。谁不会搞？然后一样。你呢？密碼看一下。嗰個8有咩分別？係你去邊？你大陸係呢張，嗰張係香港㗎。幾多錢開咗140。喺個5G 無限上。5G 有1G高速，跟住無限上。幾多高速啊？1G高速，跟住無限上。？1G高速。嗯。識用啊？你再教我一次。佢而家唔使打我好像是2月份買的。好，我看一下。咁插翻入。數曲，唔使打電話。係啊，數個曲。512。由底點落去就得㗎啦。唔使，不用啊，這個裡還有數據呢，裡面還有數據。不用再充值，你用了差不多斷了，差不多沒有了，你再來。什麼時候？你現在有很多呢，多謝。記得過關站開漫遊，數據漫遊，係啊，嗯。我老公的，這是我老公買的卡。跟住點啊？
或者這個你手機不在這裡哦。你的卡那個卡呢？你的卡唔使用㗎。有啊，你看看他怎麼不可以打，是不是沒有費了？第一個上面嗰個有個漫遊掣，點落去就得㗎。你這張剛剛查了，係啦。是吧？哦，這是另一個手機。這個是我老公的手機啊。哦，好。好的，你過來助理的密碼。他不用密碼，他不用密碼。有啊，你等，你看他的是這個卡，美女，看看給他充一點值吧。你慢慢。我等一下哦，我來看一下哦。電話打得通就得㗎，打唔通。你這張卡是買了多久的？這張卡不是這張卡哦，不一樣哦。你裡面的手機裝的卡跟現在裝的卡不一樣哦。不是這個。不是這個哦。哎，你的呢？你之前給你誰弄過這個手機啊？哦，女婿是不是？你的女婿？對啊，不是同一張卡。應該就是這個。不是不一樣的，它這個是用這個充嗎？不行，你要一張卡，你要這張卡在這裡，你現在手機上的卡不一樣。不是這個。不是這個，不是這張，你手機上的卡不是這張。一樣的，它是寫着這個號碼。不是的，裡邊的號碼就是這個。它是這個公司的。哦。你這個是這個公司的，兩間公司來的。哦。不一樣的。看不到他有沒有話費啊？看不到。哦，那要去哪找他的那個？哎呀，你這個真的煩得很。換一個卡。要重新實名登記。問誰啊？你打，你電話冇可以打，你的電話冇可以打，現在。不同的兩間公司來的，不能一起的。登記完要等3個鐘。嗯。又可以上網，又可以打對啊。要咩卡？就100塊錢。嗯。可能住高樓層啊，回去我們家裏邊沒有 WiFi 啊。嗯。有時候就有點正常。我是下樓來的。38蚊還夠我打嗎？不光是的，它裡面的錢是不用的，它有那個套餐，有這裡有1000多百分鐘呢。嗯。我就11月份回來在這裡才來充。我要回內地一下。哦，好。11月份回來我就在這裡來充，對。你要看看它到期沒有，沒到期就可以。到期了。到期也是不行。1號就到期了，沒有。那就沒有了。充你都冇充啊。劉總。這你證件拿好，可以了。你大概今晚左右再用就可以用了。給看時間啊。你下午5、6點鐘那樣吧，6點7點那樣吧。6點7點那樣就開通了。謝謝。現在的電話號碼呢？現在號碼要等它開通，它才發短信給你。你到時開通了，你就打你自己號碼就可以了。對呀。香港年卡啦，咁係要做實名登記嘅。咁佢可能係1年翻嚟幾次，咁呢啲就啱佢啦，係啦。今日條片介紹到呢度，多謝大家收看，我哋下條片再見。